বন্ধু আয় আমার বুকে ওই হেলে কষ্ট লাগে আসমা ওই দেখো আরে ওই তেলে বাবা বন্ধু আয় আমার বুকে कुत्ता बड़ा ना है देखिए हमारे देखा रंग जाए ये धरे वीडियो करताছি বিয়ে হইছে বস বলে জানে একটা জিনিস আমি ভিডিও করে থামতে পারি না আমরা কাজ নাই তাড়াতাড়ি না শেষ কর देखो तार विदा हो जाए मन करो एमने तो पागल ए देखो तो ऑन करो एक मतलब देखे नहीं आसमा থামিয়া হবে একটু থামিয়া